चल पीछे जा। చెప్పనా ఇది అదే జాగా సరిపోతలేదు, సరిపోతలేదా? ఇక్కడ చాలా మంది ఉన్నారు కదా సార్. నేను నిన్నేమనలేదు కదా, గొడ్లు జాగ్రత్త కొద్దిగా ముందుకు స్వామి. ఇంకా జరగండి, ఇంకా జరగండి, ఎంత మంచిగా ఉంది. మళ్ళా నేను ఏడుపుతాయి. కొంచెం వెనకకి రండి, వీడికి వస్తారు కదా. నువ్వు వచ్చే నా ప్లేస్ కొట్టేస్తావు నువ్వే. మరి ముందుకు ఎందుకు? ఆన్లైన్ ఒకటి అన్నావు కదా, మళ్ళీ ఎందుకు తీస్తున్నావు? దీనికి రానియా బజ్జిరా? దీపాలు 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 ఉన్నాయి నాయన. మీరు దేవుడు దేవుడు భయం లేకుండా అయిపోయింది, మొత్తం భయం లేకుండా అయిపోయింది. ఇంకా రండి, ఇంకా రండి పదే. దీపాలు దీపం దీపం దీపం. ఓం నమో నారాయణాయ నమః. ఓం ప్రకృతయ నమః, వికృతయ నమః, విద్యాయ నమః, ద్రవభూతాహితప్రదాయ నమః, ధృతే నమః, విభూత్యై నమః, సురభ్యై నమః, పరమాత్మకాయ నమః, మాతే నమః, పద్మాలయాయ నమః, సుజగే నమః, వహాయ నమః, దదాయ నమః, ధన్యాయ నమః, ఓం నిరంజనే నమః, లక్ష్మినే నమః, ఓం నిత్యపుష్టే నమః, విభవరిణ్యే నమః, ఆదిత్యే నమః, దీప్తాయ నమః, వసదాయ నమః, కమలాయ నమః, కాంతాయ నమః, క్షమాయ నమః, క్షీరోద్భవాయ నమః, ఓం మనకాయ నమః, ఓం హరివల్లభాయ నమః, అశోకాయ నమః, మృదాయ నమః, దీప్తాయ నమః, లోకశోక వినాశనే నమః, ఓం ధర్మ నిలయాయ నమః, కరుణాయ నమః, లోకమాత్రే నమః, పద్మప్రియాయ నమః, పద్మాక్షిణే నమః, పద్మసుందరే నమః, పద్మోదరాయ నమః, రమాయ నమః, పద్మమాలాధరాయ నమః, ఓం దేవే నమః, పద్మగంధనే నమః, పుణ్యగంధాయ నమః, సుప్రసన్నాయ నమః, ప్రసాదాముఖే నమః, రూపాయ నమః, చంద్రవదనాయ నమః, చంద్రశోధనే నమః, చంద్రభుజాయ నమః, ఇంద్రాయ నమః, ఇంద్రశీతలాయ నమః, అహల్లాయ నమః, పుష్టే నమః, సత్యై నమః, విమలాయ నమః, విశ్వాజనన్యే నమః, ఓం తుష్టే నమః, దారిద్ర్యంతనే నమః, దేవే నమః, సర్వపదవారణే నమః, ఓం నమః దుర్గాయ నమః, మహాకాళ్యే నమః, బ్రహ్మ విష్ణు శివాత్మకాయ నమః, త్రికారజ్ఞసంపన్నాయ నమః, భువనేశ్వరాయ నమః, లీలాదేవే నమః, గోదాదేవే నమః, నందాయ నమః, కరుణాయ నమః, విశ్వక్షేణాయ నమః, పరాంకుశాయ నమః, నమో నారాయణాయ నమో నమో నారసింహాయ నమః, మహాసింహాయ నమః, దివ్యసింహాయ నమః, మహాబలాయ నమః, ఉగ్రసింహాయ నమః, మహాదేవాయ నమః, దంభుజాయ నమః, ఉగ్రాలోచనాయ నమః, రౌద్రాయ నమః, సర్వాద్భుతాయ నమః, శ్రీమతే నమః, చక్రణాయ నమః, విజయాయ నమః, జయవర్ధనాయ నమః, పంచారణాయ నమః, ఓం వర బ్రహ్మణే నమః, ఘోరాయ నమః, ఘోర విక్రాయ నమః, జ్వాలాముఖాయ నమః, జ్వాలమారణే నమః, మహా జ్వాలాయ నమః, మహాప్రభవే నమః, విటాలాక్షాయ నమః, सहस्राक्षाय नमः दुर्णदीक्षाय नमः प्रतापने नमः ओम प्राज्ञाय नमः चण्डगोपने नमः सदाशिवाय नमः हिरण्यगौतमे नमः दैत्यदाञ्जनाय नमः गुणभद्राय नमः बलभद्रकाय नमः ओम सुभद्रकाय नमः करलाय नमः विकरलाय नमः सर्वकारदाय नमः शिशुमाराय नमः ओम त्रिलोकात्मने नमः ईशानाय नमः विभवे नमः भैरवाडिम्बराय नमः दिव्याय नमः अच्युताय नमः कवये नमः माधवाय नमः रुद्राय नमः ओम अक्षराय नमः दुर्वाय नमः भगवाने नमः वरप्रदाय नमः अच्युताय नमः भव्याय नमः देवस्वे नमः वृषात्तमाय नमः ओम अनगवस्राय नमः ओम नगवस्राय नमः सूर्यायोधने नमः सूर्येश्वराय नमः सहस्रबाहुवे नमः द्रवण्याय नमः सर्वादित्यप्रदाकाय नमः भद्रदृष्टाय नमः भद्रकाय नमः महानन्दाय नमः परदवाय नमः सर्वमन्त्रकरूपाय नमः सर्वयन्त्रविदारकाय नमः ॐ अव्यक्ताय नमः भक्तवत्सलाय नमः शरणागतिवत्सलाय नमः उदारकीर्तने नमः ॐ पुण्यात्मने नमः दण्डविक्रमाय नमः वेदाजुने नमः ॐ भगवते नमः परमेश्वराय नमः ॐ श्रीवत्सकाय नमः ॐ श्रीनिवासाय नमः जगत्फलाय नमः जगन्नाथाय नमः महाकाय नमः जरोरुद्ने नमः परमात्मने नमः परञ्ज्योतने नमः ॐ निर्गुणाय नमः नृगकेश्वराय नमः वरदुत्नाय नमः परन्दामने नमः ॐ केशवाय नमः नारायणाय नमः ॐ माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधु सुधराय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करजनाय नमः वासुदेवाय नमः प्रज्ञवाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः नारदमाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः ॐ कृष्णाय नमः पद्माति अलवेलमङ्गसमेत वेङ्कटेश्वरस्वामिनः नानाविध परिमलपुत्राः पुष्पाणि समर्पयामि। नमस्कारं। छोटू पीछे ధూపమా వెలిగించాలి। ధూపమా దీపాలు ధూపమా గ్రావయామి యత్పురుషం లోకతుజావ్యాః కలవయున్నో ముఖం కమస్తదో బాహుగా భూరువాధావత్తే బ్రాహ్మణాః ముఖమాదిర్వాఘోరాజన్యాః కృతాః ధూపమా గ్రావయామి యత్పురుషం వేదో పద్మాది వెంకటేశ్వర స్వామినః దీపం దర్శయామి। కంపేర్ కొబ్బరికాయ వెనక్కి పెట్టండి, ఇంకా రాయి వెనక్కి పెట్టండి, మీ సైడ్ లాక్కండి. అది ఇంకా ఇంకా ముందుకు కొద్ది రాయి ముందుకు లాక్కోరా. మంత్రి గారు రాయి కొద్ది ముందుకు లాగరా. यद्भूतं नच्चमयं आतो ध्याया गच्छ पुरुषः वाच्योऽस्य विश्वभूतानि त्रिपादस्याः मृतं गमे त्रिपादोद्वाः हृदयः पुरुषः वादोः देवाः भवात्मनः ततो विष्णुवाक्रामदूजाजनेन जनेऽभिनस्माः వెనకరండి అబ్బాయి, వెనక్కి ఖాళీగా ఉంది. అరే దీపం రయ్యా ఉందిలే. విశ్వదామృత్వాః అత్యధిష్ఠదశాంగుళం పురుషే వేదగుం తరమాం। తిష్టదిశాంగుళం పురుషే వేదగుందరవాం ఆతో ధ్యాయాగచ్చభూతాని త్రిపాదస్యానృతం త్రిపాద పాదో విష్ణుం వ్యాక్రామదోజాజనేన శనే అభి వెనకరా భయ్యా, మీ హెడ్ వస్తుంది, మీ తల వస్తుంది. నువ్వు చెప్తే ఏమంతా అర్థమవుతుంది, అలర్ట్ అవుతుంది నీకు విషయం తెలుసు. చక్షో సూర్యో ఆదపతి దేవానాం పురోహితః పూర్వాదేవేభ్యో నమో ఋజబ్రాహ్మణేః ఋజబ్రాహ్మణదేవాగ్రే తదబ్రవత్తైవం బ్రాహ్మణో విద్యాద్ రేచ్యతే లక్ష్మీజవత్యో అహోరాత్రే వా విశ్వే. Please subscribe Yup Entertainment. Yup Entertainment, please subscribe. Thank you. Thank you.